everyone sees that I am doing an open house inside the facility of MCOL. You know about the MCOL. So what is the objective of this open house? Like we are live, we are giving a lot of effort on this thing. So as you can see that a lot of flags are behind me. So you can see on my right, few flags that represent the flag state for the shipping industry. They are the one who controls like 60% of the shipping industry. Whatever, the contract, the documentation, the seafarer. If even I am a Thai seafarer or I am an Indian seafarer, but I can work in Thailand. So what is the reason behind that? These flags. So all the ships, they're holding some flag. So it's very easy for me, if I am comfortable, if I am competent on this thing, I can go to the any of the flag and I can ask them that, okay, I want to work on this ship. I have few recommendation and I have few documentation to do. So these flags can help me. And we can work anywhere in the globe virtually right now. So why MCOL? And why we have an international maritime department in the facility of MCOL? Because as a Thai seafarer or the Thai maritime industry, we, or I can say not we, it's a first step from the Dr. Chalamwut Thansuan that he started at the department to emphasize on the Thai seafarer so that a Thai seafarer can work not only in Thailand, anywhere on the planet Earth. If there is a sailing ship or something that floats, a Thai seafarer should apply and should get a job there. So these are all the flags. IMD is here, MCOL is here to do the certification, to do the training according to the flag request, because all flags are not same. They have some minute changes, minute differences, but overall they are all same. So as an IMD or as an MCOL, we are here to make the Thai seafarer, or better I can say a Thai maritime industry, to the next level. Next level means to the world level. Yeah, we are Asian, we are whatever rank in the IMO whitelist or any list. But the Thai seafarer must be competent enough that they can work together with whatever you can say on the top of the whitelist. For example, England. So why this thing is now can possible with the MCOL and IMD, that a Thai seafarer can be a chief officer in front of a England, or you can say English captain. So enough talking from my side. I want to invite Dr. Chalamwut Thansuan himself to just give a guideline, to just give a bit knowledge and start this thing. Captain. Thank you. ครับสวัสดีทุกท่านนะครับทั้งทางบ้านแล้วก็นะทางทีมงานของทางแอมคอนที่นี่นะครับวันนี้ก็ถือว่าเป็นอีกวันหนึ่งนะที่ทางกลุ่มของบัตเทอร์กรุ๊ปหรือแอมคอนเองนั้นนะครับได้ก้าวไปอีกก้าวหนึ่งธรรมดาแล้วเนี่ยก็อยากจะจัดงานนะโดยเชิญนะผู้ที่เกี่ยวข้องทั้งหลายมาร่วมแต่เนื่องจากว่ามีข้อจำกัดอย่างที่เราทราบดีนะครับทางด้านของการแพร่เชื้อยังไม่ถึงขนาดที่จะต้องเปิดในการที่จะมาร่วมโอเพนเฮาส์กันคนมากๆนะครับแต่ทั้งนั้นทั้งนี้เทคโนโลยีก็ต้องขอบคุณนะที่ช่วยนะเป็นส่วนสำคัญทำให้ทางแอมคอนเราหรือทาง IMD วันนี้นะ International Maritime Department ของเรานั้นได้สื่อสารนะครับวัตถุประสงค์หลักนะครับของ IMD ของแอมคอนที่เราเซตขึ้นมาเพราะอะไรนะคนที่อยู่ในอุตสาหกรรมพาณิชยนาวีนะครับตั้งแต่ day 1จนถึงวันนี้ก็คงจะมีความคิดไม่ต่างจากผมและหลายๆท่านว่าเราจะทำอย่างไรให้นำพาณิชยนาวีไทยสู่สากลให้ได้เพราะพาณิชยนาวีนั้นมันเป็นสากลในตัวของมันเองนะครับเรือไม่ว่าจะชักธงไหนก็ตามสามารถค้าขายได้ทุกหน้าน้ำนะจากท่าหนึ่งไปท่าหนึ่งนอนอีกประเทศหนึ่งไปตื่นอีกประเทศหนึ่งสินค้ามีการโฟลว์กันนะครับคอนเทนเนอร์800กว่าTU แต่ละปีนะในการโฟลว์รอบโลกนั้นยังไม่รวมน้ำมันถ่านหินและคอมโมดิตี้อื่นๆที่มีความจำเป็นไม่งั้นแล้วโลกมนุษย์เราก็จะแย่มากนะหนาวก็จะหนาวเพราะไม่มีพลังงานนะในร้อนเองก็ไม่มีพลังงานมาช่วยให้ปรับนะให้ชีวิตอยู่อย่างสุขสบายรวมทั้งอาหารการกินและในด้านเวชภัณฑ์ต่างๆเ
พราะฉะนั้นนี่คือกรอบของว่าพาณิชยนาวีนั้นเป็นพาณิชยนาวีเป็นสากลในตัวมันเองดังนั้นกลับมองมาที่ประเทศไทยเราการพัฒนาพาณิชยนาวีไทยก็ดีขึ้นเป็นลำดับนะครับเราอยู่ในอุตสาหกรรมเราทราบดีผมอยู่ในอุตสาหกรรมนี้มากกว่า20ปีก็พอใจกับสิ่งที่พัฒนาขึ้นเป็นลำดับได้หลายๆส่วนไม่ว่าจะเป็นภาครัฐกระทรวงแรงงานกระทรวงคมนาคมโดยเฉพาะกรมเจ้าท่าเองสถานศึกษาต่างๆมาช่วยกันผลิตคนมาช่วยกันนะครับในการพัฒนาวิจัยพัฒนาวงการพาณิชยนาวีเราแต่เราต้องไปต่อครับเราจะต้องไปมาตรฐานสากลให้ได้ทีนี้จะทำอย่างไรล่ะที่เราจะไปมาตรฐานสากลให้มากขึ้นกว่าความเป็นอยู่เราต้องมาช่วยกันสร้างระบบนิเวศด้านพาณิชยนาวีสากลขึ้นมาในประเทศไทยหรือเราเรียกว่า Ecosystem Maritime International Maritime Industry ที่เราต้องเซตวันนี้ก็เป็นหนึ่งละใน Ecosystem ที่ทางทีมงานของผมทางแซมนะกัปตันบุทเลียและหลายๆท่านที่อยู่เบื้องหลังที่มาช่วยกันเซตเพราะฉะนั้นถ้าเราไปเราเซตอีโคซิสเต็มไปอินเตอร์เนชั่นแนลแล้วเราต้องทำอะไรบ้างอันที่หนึ่งแน่นอนเรื่องเรือนะเราจะต้องเปิดโอกาสให้นะอุตสาหกรรมในประเทศไทยนั้นสามารถเลือกจดทะเบียนเรือให้เหมือนกับหลายๆประเทศที่เขาทำซึ่งปัจจุบันก็ทำอยู่แล้วแต่เราจะทำให้มันสะดวกสบายมากยิ่งขึ้นเราก็พบว่าในโลกนี้เนี่ยมันมีถ้าดูในสี่นะในสามแฟลกสเตทหรือรัฐเจ้าของธงใหญ่ๆเนี่ยกินไปมากกว่า 40%ของกองเรือโลกก็จะมีอันดับ1ก็ปานามานะครับประมาณ20กว่าเปอร์เซ็นต์นะไลบีเรียก็16กว่าแล้วก็มาเชลก็ตกประมาณสัก14กว่าก็รวมแล้วประมาณเกือบครึ่งโลกนะครับเพราะฉะนั้นเราจะทํายังไงให้เกือบครึ่งโลกมาอยู่ที่ประเทศไทยวันนี้เราทําได้ประมาณ 30% ละแต่เรากําลังดําเนินการในเรื่องปานามาอยู่เราก็จะมีในเรื่องของไลบีเรียอันดับ2ของโลกอยู่ที่นี่เรียบร้อยละเราสามารถให้บริหารการจัดการระบบเอกสารตั้งแต่คุณต่อเรือคุณจะต่อเรือนะมีพิมพ์เขียวมาไปจดทะเบียนเรือไปดูแลการต่อจนถึงในเรื่องของเรือตัดเลยนะสามารถที่จะดูแลบริหารการจัดการที่นี่สามารถช่วยท่านได้เป็นที่ปรึกษาให้นะครับจะทำยังไงให้บริหารกองเรือนั้นอย่างมีต้นทุนต่ำอันนี้ก็คือถ้าเราต้นทุนสูงเนื่องมาจากว่าในโลกนี้ค่าระวางหรือค่าเฟรทหรือค่าเช่าเรือมันเป็นอินเตอร์ของมันนะไม่ใช่ว่าเรทประเทศไทยเรทเดนสิงคโปร์ไม่ทั่วโลกเราทราบกันดีมันอ่อนมันไลฟ์มันก็คือเขาเรียกว่าอะไรนะทันสมัยทุกๆนาทีด้วยนะดูได้เลยนะว่าค่าเช่าเรือเท่าไหร่วันนี้เพราะฉะนั้นอยู่ที่ว่าถ้าเกิดเราบริหารต้นทุนได้ดีกว่าเป็นไปตามมาตรฐานเรามีกำไรมากกว่ากองเรือเราก็ขยายอย่างมีประสิทธิภาพได้เพราะฉะนั้น IMD ก็จะมาช่วยท่านในการเป็นที่ปรึกษาตั้งแต่จะต่อเรือเลยเช่นใครส่งออกนำเข้าสินค้ามากๆนะไม่ว่าจะเป็นยักษ์ใหญ่ไม่ว่าจะเป็น CP ปูนซีเมนต์ไทยหรืออะไรต่างๆพวกนั้นที่คุณขนส่งปุ๋ยขนส่งปูนซีเมนต์ขนส่งถ่านหินเนี่ยคุณอยากจะซื้อเรือเป็นของตัวเองมาที่นี่ได้เลยครับเราให้ข้อมูลตั้งแต่การบริหารการจัดการมาตรฐานสากลกฎหมายที่เกี่ยวข้องทีมงานที่นี่เราสามารถให้ข้อมูลได้นะครับนั่นคือในส่วนของเรือต่อไปในส่วนของการศึกษาเราทราบดีว่านะคนสำคัญที่สุดในอุตสาหกรรมทุกๆอุตสาหกรรมรวมทั้งอุตสาหกรรมพาณิชยนาวีด้วยเพราะฉะนั้นเราเองนะพยายามรวมตัวกันไม่ว่าจะเป็นไทยเมดที่เรารวมตัวกัน11กว่าสถาบันเนี่ยก็ยังไม่พอเราก็ต้องเอาไปเอา Global Med และที่สำคัญนะเราเอา Nautical Institute มาด้วยนะครับซึ่งกัปตันบุทเลียก็เป็นหัวเรี่ยวหัวแรงเรื่องนี้เราก็สามารถที่จะเอาองค์ความรู้นะครับมาเทรนคนไทยนะมาตรฐานด้านพาณิชยนาวีต่างๆออกมาใหม่ไม่ใช่ออกมาใหม่อย่างเดียวนะอีก5ปีจะออกอะไรเราต้องรู้ก่อนเราต้องเตรียมการก่อนไม่ว่าจะเป็นตอนนี้ hot issue เรื่อง greenhouse effect emission นะเรือจะต้องดีไซน์มาได้แบบนี้งั้นปัจจุบันเองในการดีไซน์เรือออกแบบเรือเครื่องจักรเราต้องเผื่อไว้ในปี2030แหละที่ทาง IMO บอกว่าจะลดการปล่อยก๊าซเรือนกระจกให้ได้ 50% เรือนกระจกเนี่ยเพราะฉะนั้นเครื่องไม้เครื่องมือต้องเตรียมล่วงหน้านะครับในส่วนของมาตรฐานของการค้าล่ะที่ไม่เกี่ยวกับด้านกฎหมายเนี่ยมันมีในอุตสาหกรรมพาณิชยนาวีเนี่ยมันจะมีข้อตกลงหลายๆเรื่องที่จะต้องเป็นสากลในตัวของมันเองไม่ว่าจะเป็นการเช่าเรืออย่างที่ภาษาเรือเราเรียกว่าชาร์เตอร์ปาร์ตี้นั่นแหละเช่ามีหลายๆแบบนะมาตรฐานมันว่ายังไงถ้าเช่าเรือนะวอยาจชาร์เตอร์เหมือนกันนะไปขนถ่านหินวอยาจชาร์เตอร์ไปขนข้าวโพดหรือไปขนหลายๆคอมมอดิตี้เนี่ยมันก็มีความแตกต่างเพราะฉะนั้นอุตสาหกรรมก็มีมาตรฐานของมันเพราะฉะนั้น
คนที่อยู่เบื้องหลังหน่วยงานที่อยู่เบื้องหลังนี้เราเรียกว่าบิมโก้นะครับซึ่งเราก็เป็นสมาชิกเอ็มคอนเป็นสมาชิกของบิมโก้เพราะฉะนั้นเราสามารถเอาองค์ความรู้ของบิมโก้นำมาให้นะบางท่านบอกว่าฉันไม่ได้จบด้านพาณิชยนาวีเรามีที่ปรึกษาที่นี่ให้ครับมาเลยครับว่าถ้าท่านจะเช่าเรือท่านมีสินค้าระหว่าง2ประเทศจะเช่าเรือแบบไหนดีที่สุดนะมาที่นี่เดี๋ยวเราก็จะบอกแล้วจะเอาเงื่อนไขอย่างไรที่ไม่โดนเปรียบเราก็สามารถที่จะเอาคอนแทรคเงื่อนไขมาให้ท่านดูแล้วคอนแทรคต้องระวังในจุดไหนยังไงในฐานะที่ผู้เช่าเรือหรือผู้ให้เช่าต้องระวังในจุดไหนยังไงเรามีผู้เชี่ยวชาญที่จะแนะนำเพราะฉะนั้น IMD จะทำหน้าที่นั้นครับนอกจากนั้นนะครับมาตรฐานที่เราบอกแล้วเนี่ยอย่างที่บอกเรื่องคนสำคัญที่สุดเราก็พยายามพัฒนาคนเพราะฉะนั้นการสื่อสารของภาษาของพณิชย์นาวีก็สำคัญนะนอกเหนือจากที่เรามีตอนนี้เรามีอยู่ด้านอังกฤษโทษทีนะมาตรฐานการทดสอบภาษาอังกฤษเป็นเทสเซนเตอร์เนี่ยเรามีหลักๆ TOEFL TOEIC แล้วล่าสุดนะ CEFR นี่เป็นน้องใหม่ไฟแรงเราทราบดีว่าตอนนี้ทางยุโรปเขาฟอร์มตัวสร้างมาตรฐานภาษาอังกฤษขึ้นมาแล้วรัฐบาลไทยกระทรวงศึกษาไทยให้ความสำคัญเรื่องนี้นะครับมีการทดสอบนะมีตั้งแต่เลเวล A1 มาเลยนะครับว่าชั้นไหนต้องได้อะไรยังไงเพราะฉะนั้นแอมคอนเราให้ความสำคัญเพราะถ้าเก่งขนาดไหนแต่พูดภาษาอังกฤษไม่ได้ไปอยู่วงการพาณิชย์นาวีก็คือคนใบ้แค่นั้นเองนะครับเพราะฉะนั้นมาดูต่อว่าแล้วภาษาอังกฤษสำหรับพาณิชย์นาวีล่ะเรามีมารินส์อันนี้ของลอนดอนได้รับการรับรองจาก IMO แล้วครับเพราะฉะนั้นตัวนี้ก็จะเป็นภาษาอังกฤษที่ใช้บนเรือไม่ว่าจะเป็นเรือสินค้าหรือเรือสำราญที่นี่มีเพราะฉะนั้นก็จะเห็นว่าอีโคซิสเต็มที่ทางแอมคอนพยายามสร้างขึ้นมานั้นสนับสนุนขับเคลื่อนให้พาณิชย์นาวีไทยสู่เวทีสากลแบบแข่งขันได้และยั่งยืนนะครับเพราะฉะนั้นผมอยากเชิญชวนท่านไหนสนใจนะครับก็สามารถที่จะแวะเวียนมาที่แอมคอนมานั่งกาแฟมานั่งทานกาแฟนะครับแล้วก็มาดูกันว่าเอ๊ะท่านต้องการอะไรข้อมูลส่วนไหนอย่างไรแล้วเรามีผู้เชี่ยวชาญนะครับนอกเหนือจากอยู่ในเมืองไทยแล้วเรามีผู้สนับสนุนจากผู้เชี่ยวชาญต่างประเทศเพราะฉะนั้นเราพูดถึงอุตสาหกรรมพาณิชยนาวีไทยเราก็อยากเอาพาณิชยนาวีไทยนั้นไประดับสากลและแข่งขันได้นะครับขอบคุณมากแล้วก็ขออนุญาตนะเปิดนะเป็นทางการนะครับสำหรับศูนย์ของเรานะหรือเราเรียกว่า IMD International Maritime Department ครับขอบคุณทุกท่านครับThank you Dr. Sir for this better speech to understand for the every level so now it's a pleasureI want to invite the IMO Goodwill Ambassador, Captain Buttalia, and he is the in charge for the special project. I can say director for the special project under the MCOL. Doctor, sir. Thank you. Yeah, thank you. Good morning. And I think good to see everybody. That's the first thing I would say. And yes, after 2 years I come back.So I see many changes, and as Captain Chelamut always is thinking, you know, when I see that big office, I sometimes think what he does. So now I know he's always thinking, and I congratulate yourself, sir, and your team for this nice place. But what we do from this, and that is the challenge with SAM, because making the infrastructure is first step, but how to use it,and make it useful. And what I see is single window for international seafarer, you know, that you have one person here who will then coordinate and do everything. And Sam, more than, I think, certification, also to make a knowledge hub. Maybe you have Nautical Institute, you have BIMCO, and the world is different today with COVID. After COVID, we have digital world.You can organize seminars. So it's up to you how you want to use it and add value and have discussions. You know, you have SGMS. Maybe there are ships which have some specific equipment. So it should become a knowledge center, learning center also. And also, how should I say, travel tourism, training tourism, sorry. Because you will...have people coming from other countries, they want to do a course here, they are staying here for 6 months. You have all the infrastructure and you have
somebody who can understand it, and Captain is there, we are all there to support it. So I wish you all the best, and good luck to everybody. Thank you so much. Thank you. Relax. You can interview him officially. So, thank you, sir. Thank you for this suggestion. That is like 100% true, that we have the facility, we have the MCOL, we have the training, all the flags, all the organizations under MCOL, or we can say we are the member of them, but still, we will do for every Thai seafarer, and we will try to make the level. The level is still like very high, but we will take to the top level. So with this, thank you guys for everyone who is listening here and online. Thank you for IMD, and anything we can help for any seafarer, even non-seafarer also. We are always available for the English, this is the world's top language right now for communication, for documentation, for even English is one of the, I can say English is not my mother language, but currently now it's my mother language, because I can speak more English or that language more than my mother language. So any type of help, Marlins or any English subject, let us know, and we are always available to help you guys and to guide you in the right direction that takes your future so happily and satisfied. Thank you, guys. Thank you. Thank you.